สวัสดีค่ะพี่น้อง มื้อนี้ก็มาพบมาพ้อกับช่องสาวหม่องแชนแนลค่ะ มื้อนี้สาวหม่องพาขึ้นเขาขึ้นโคกขึ้นป่าขึ้นดงเด้อพี่น้องค่ะ มาหาเก็บเห็ด มื้อนี้ว่าสิหมานบ่ ก็อย่าลืมไปเป็นกำลังใจให้สาวหม่องนำเด้อพี่น้อง ได้ยินข่าวว่าเห็ดออกเนาะ พิกัดก็อยู่เขาคอกเด้อค่ะ อำเภอนางรอง จังหวัดบุรีรัมย์เด้อค่ะพี่น้อง มื้อนี้ก็สิหมานบ่ มาลุ้นกันค่ะ ไปพี่น้อง ลุยนำกันเลยค่ะ ลุยค่ะ นี่ไปทางพุ้นละ เห็ดกอแดงค่ะพี่น้อง นี่ค่ะ ได้อยู่ค่ะ นี่ค่ะ เห็ดกอค่ะพี่น้อง โอ้ สุแล้วค่ะ ปล่อยให้เพิ่นเป็นเสียซะ สุดอกหนึ่ง เสียดายแท้วะ ดอกสุเบิด นี่ดอกนี้ยังงามอยู่ค่ะ เห็ดกอค่ะ เห็ดเผิ้งค่ะ เห็ดเผิ้งขี้หมิ้น เริ่มสิไปทางเขาแล้วล่ะ แต่ก็เอาได้อยู่ค่ะ แกงได้อยู่ค่ะ เห็ดเผิ้งคาม ก็สิหลีง่าใหม่จักหน่อยเด้อค่ะ หาหม่องตั้งกล้องบ่ถนัดเลยพี่น้อง กับโขดก้อนหิน คาก้อนหินค่ะ ตั้งบ่ถนัดเลย เห็ดเผิ้งขี้หมิ้นค่ะ เห็ดเผิ้งขี้หมิ้นค่ะ ดอกงามๆอยู่พี่น้อง ดอกกำลังนั่นเลยค่ะ ดอกกำลังงาม มืดสลัวแน่เด้อค่ะ ช่วงนี้ โอ้ เห็ดละโงกเหลืองพี่น้อง เห็นดอกเดียวค่ะ โอ้ คือบ่เป็นหมู่ล่ะ เห็นดอกเดียวแหม ถ้าเป็นหมู่นี่ โอ้ย งามนี่นะคะ เห็ดน้ำหมากค่ะ เห็ดเผิ้งขี้หมิ้นค่ะ พ้ออีกแล้วค่ะ เห็ดละโงกเหลือง โอ้ งามๆเลยค่ะ โอ้ นี่พ้อเห็ดละโงกอีกแล้วพี่น้อง นี่ค่ะ เห็ดละโงกสวยๆเลยค่ะ เกิดสองดอกค่ะ อีกดอกหนึ่ง นี่ค่ะ เห็ดเผิ้งขี้หมิ้นพี่น้อง หอมๆค่ะ หอมแฮง ป๊าด พี่น้อง เห็ดละโงกลักบานค่ะ บานแต่เหิงบ่เนี่ย โอ้ย บ่เห็นค่ะ ลักบานแต่กะดอกกะงามอยู่ค่ะ เอาไปอยู่พี่น้อง ช่วงนี้เห็ดหาบ่ค่อยได้ แล้วก็ต้องเอา นี่ ดอกงามๆเลยค่ะ โอ้ พี่น้อง เห็ดเผิ้งกับเห็ดปวกอยู่นำกัน นี่ค่ะ เห็ดปวกนี่นะคะ กับเห็ดเผิ้ง อันนี้เห็ดเผิ้ง เอาเห็ดเผิ้งก่อน โอ้ โอ้ย คือบ่เกิดหลายๆล่ะ โอ้ย เพิ่นก็สิไปทางเขาแล้วล่ะพี่น้อง แต่ก็ได้อยู่ค่ะ นี่ค่ะ เห็ดปวกจิกน้อย นี่ค่ะ เห็ดหน้ามุมค่ะ เห็ดหน้ามุมหน้ามอม โอ้ย เห็ดเผิ้งขี้หมิ้นอยู่ไกลๆในเงาไผ่พุ้นนะพี่น้อง นี่ค่ะ เห็ดเผิ้งดำค่ะ นี่ดอกใหม่ๆสดๆเลยพี่น้อง เห็ดน้ำหมากค่ะ ไข่เห็ดละโงกนะพี่น้อง โอ้ นี่ค่ะ ไข่เห็ดละโงกเหลือง ออกกับโขดหิน เดี๋ยวจะเอานิ้วแงะเอาเลยค่ะ เอานิ้วแงะเอาเลยเด้อค่ะ แงะง่ายๆ อึ๊บ โอ้ อันนี้ต้องใส่มีดละมั้งเนี่ย บ่ได้ดอก นี่ค่ะ อีกอันหนึ่งอ่ะ เกือบบ่เห็น ดอกแข็งอยู่ค่ะ ดอกงามอยู่ เอาไปแกงหอมๆ แกงใส่ผักกะแยง อีกดอกหนึ่งค่ะ ย่างขึ้นมาก็เห็นเลย ดอกมันนิ่มๆ จังซี้ค่ะ เห็ดเผิ้งอันนี้ กินได้อยู่ค่ะ โอ้ โอ้ ดอกใหญ่งามดีเนาะ เดี๋ยวตัดตีนเห็ดทีหลังเด้อค่ะ งามอยู่ค่ะ ดอกได้อยู่ค่ะ เพราะว่าเห็ดเผิ้งชนิดนี้มันเป็นอ่อนๆ แบบนี้แหละค่ะ เห็ดเผิ้งตะลองง่อง โอ้ พ้ออีกแล้วค่ะ เห็ดเผิ้งขี้หมิ้น ดอกจูมแน่บานแน่ค่ะ เห็ดเผิ้งนะพี่น้อง ออกหม่องเก่าค่ะ ย่างมาหม่องเก่าก็ได้อีก อยู่ทางพี้ เอาเห็ดอยู่ เห็ดละโงกหัก มันขึ้นบ่ได้ค่ะ คอหัก ต้องเอามีดจิ้มขึ้นค่ะ ตัดขาทีหลังเด้อค่ะ มีดอกหนึ่งพู้นนี่ อยู่กับโขดหิน เป็นไข่อยู่นะพี่น้อง นี่ ไข่เห็ดละโงกขาวค่ะ นี่ค่ะ ไข่เห็ดละโงกขาว นี่พี่น้องอีกดอกนึงอ่ะค่ะ ดอกงามๆ เลยค่ะ เดี๋ยวมีดจิ้มเอาค่ะ นี่ค่ะ เห็ดละโงกขาวค่ะ นี่พี่น้อง นี่พุ้นน่ะ เสียขึ้นเต็มเลยค่ะ นี่ค่ะ เอาเฉพาะดอกที่เอาได้ โอ้ ห้อยอันบงกินกับปานนั้นค่ะ โอ้ พุ้นน่ะ พี่บินกำลังเก็บอยู่พุ้นน่ะค่ะ ไปเบิ่งก่อนมันเขาได้เห็ดอีหยัง แดดก็เริ่มออกส่องแล้วนะค่ะ อุ้ย ดอกงามแท้โชว์พี่น้องนี่ ดอกงามแฮง โอ้ เห็ดละโงกเหลือง อันนี้อีกดอกหนึ่งพี่ โขดก้อนหินนะ พุ้นน่ะ โอ้ย ดอกสวยๆ เลยค่ะ เสียดายแต่มันบานเนาะ นี่อีกดอกหนึ่งอันนี้ อุ้ย ถ้ามาบ่ทันนี่หวยเด้น่ะ นี่มันเกิดอยู่เขาสูง เกิดอยู่เขาทางเทิงๆ พี้ ได้หมู่หนึ่งค่ะ หมู่บ่ใหญ่ปานใด แต่ว่าก็โอเคอยู่ มีแต่ดอกบาน หมู่หนึ่ง สีขาวหมู่หนึ่งก็ได้ เห็นบ่หมู สมพรปากอีหลีตัวเฮาอยาก บ่ได้ นะ เอาไปอยู่กันแล้วเห็ดละโงก อันนี้หมู่เดียวเด้นี่ เออ ที่อื่นมันต้องออกแท้ๆ ละ ว่าจะให้ไปถ่ายเมื่อกี้นะ ขี้คร้านคอย เออ บ่เป็นหยัง ตัวนั้นก็เห็นคือกัน ก็เก็บเอาเลย ไปบั่งใดบัดนี้พี่น้อง ไป ไปลุยนำกันบัดนี้ค่ะ หาต่อเบิ่งว่าสิมีบ่ บ่แม่นหาต่อค่ะ หาเห็ด ไป ลุยค่ะ โอ้ย สุเบิดแล้วพี่น้อง บ่ได้ดอก โอ้ย เป็นเสียต่อไปซะค่ะ เห็ดหยังค่ะ เห็ดกอ เห็ดกอค่ะ เห็ดกอดอกงามอยู่ โอ้ย เห็ดปวกพี่น้อง อันพุ้นน่ะ ตูนใหม่ๆ ขึ้นพุ้นน่ะ พุ้นน่ะ ทางพุ้นก็มี โอ้ย เห็ดปวกลากออกพี่น้องเอ้ย สาวหม่องจะให้แฟนสาวหม่องเก็บ สาวหม่องบ่อยากเก็บดอก ใส่กะต่าบัดนี้หนัก อุ้ย เห็ดปวกใหญ่ตัวเนี้ย พุ้นน่ะค่ะ เดี๋ยวเก็บภาพก่อน โอ้ย โอ้ย เห็ดปวกขาว พุ้นน่ะค่ะ คือบ่เอามีดงัดเอา บ่ ดึงง่ายกว่า โอ้ บ่ได้ขาซ้ำพี่น้อง ดึงเอานี่ละ พุ้นน่ะ ดึงน่ะ ตัวนี้ติ ใต้โพนนู่นน่ะ พุ้นน่ะ เต็มเลย แหลไปเรื่อยๆ พุ้นน่ะพี่น้อง เต็มเลย พุ้นน่ะ หมู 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 ช่วยกันเอาดู พุ้นน่ะ เห็ดจะสูก็มี พุ้นน่ะ ไต่ไม้ ไต่โพน ไต่หยังเต็มอยู่ พุ้นน่ะ พุ้นน่ะ เสียงดัง เดี๋ยวเสียงดัง ลกเอาโลดละ ลกเอา ขามันไป ดอกไม่ได้เลย โอ้ย เอาแต่ขาค่ะ ลางอัน ไต่ตุกเงา เพกเงาหยังก็มี ไปดูเห็ดทั่ว ไต่กะต่าพี่วิน เพราะว่าพี่คานหิวนัก ดอกไม่ได้ก็สร้างมันเถอะเนาะ บางอันมัน เอาเห็ดน้ำหมากก่อนค่ะ ทั้งเห็ดปวก ทั้งเห็ดน้ำหมากค่ะ เดี๋ยวเอาเห็ดเผิ้งก่อนพี่น้อง โอ้ งามแฮงค่ะ ดอกน้อยก่อน ปวกก่อน สามดอก ทั้งพุ้นก็ได้เห็ดปวกค่ะ ทั้งนี้ก็ได้เห็ดเผิ้งค่ะ มากันสามคนเด้อค่ะมื้อนี้ เห็ดเผิ้งกัน เห็ดปวกนี่ใครจะเห็น ดอกงาม ดอกงาม ดอกใหญ่ดีอยู่ ขาทำนี่ ได้ขาส่ำใด ขามันได้ส่ำนั่นละ เออ ส่ำนั่นละ ตอนล่าง อยากพ้อหมู่ใหญ่ๆ คักๆ เลยเนาะ มันก็พ้อไปเรื่อยๆ นี่เดี๋ยวก็พ้อไปเรื่อยๆ แล้วเขาหาไปนะ เบิ่งขาเดี๋ยวจะได้คนละครึ่ง เห็ดปวกเกิดใหญ่ห่างๆ ค่ะ แต่ก็พอได้อยู่พี่น้อง ยุ้มหนึ่งสามดอก เห็ดปวกสายน้ำเด้อค่ะ เห็ดปวกน้ำแก่ง นี่ค่ะ สี่ดอกเด้อบักนี่ ได้สี่ดอก อุ้ย ใส่อีกจุ่มหนึ่งอ่ะ เดี๋ยวไปเอาก่อนพี่น้อง น้องสามหม่องเห็นแล้ว พี่บินมา ใส่กะต่าพี่บิน เห็ดน้ำหมากก็บ่ทันได้ได้เลย หมูนั่นก็เก็บไปตัว อุ้ย เห็ดปวกสายน้ำ ยุ้มหนึ่งค่ะ พี่น้อง หมานอยู่ค่ะ ว่าจะมีก็เห็นอยู่นะ โอ้ย พุ้นน่ะค่ะ พุ้นน่ะ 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 ยุ้มหนึ่งน่ะ พุ้นน่ะค่ะ เคลียร์พื้นที่ไป เออ เออ บัดนี้พี่จะเก็บภาพบัดนี้ เอ้า นี่พุ่นน่ะค่ะ มันพอแต่เห็ดเผือก เออ สะท้อนแสงงามๆ ค่ะ เห็ดปวก ไม่รู้ว่าเห็ดเผือกเห็ดปวกเต็ม อยู่นี่เห็ดเผิ่งเห็ดปวกรวมกัน เห็ดละโงกพร้อม นี่ เห็ดปวกสายน้ำคือบ่หมู่ใหญ่ๆ นี่ล่ะเหรอ พุ่นน่ะค่ะ ถ่ายยาวไปพุ่นน่ะ ให้แฟนสาวหม่องมาเก็บ โอ้ งามค่ะ เดี๋ยวไปเบิ่งอีกยุมหนึ่งก่อนค่ะพี่น้อง โอ้ นี่แหละค่ะ เดี๋ยวไอ้ หุย มดเจาะเต็มเลยพุ่นน่ะ ก่อน เดี๋ยวเด้อ เดี๋ยวเฟิร์นย่างไป เนี่ย มดเจาะเนี่ย ได้บ่ เนี่ย มดเจาะ เห็ดปวกนะพี่น้อง งัด เออ บ่ต้องคานเหลาขาดอก เฟิร์นเหลาเองก็ได้ดอก มดคัน มดคันดอก คันคันเนี่ยนะ เนี่ย ได้บ่ ดึงเอาก็ได้เด้อ มดคันเด้อ มดคันเด้อ มด บ่ได้ เว้ย ถ้าบ่ได้ก็บ่ต้องเอา เพิ่นเป็นเสียซะ มาเอาทางนี้ พุ่นน่ะพี่น้อง เปิดให้พี่น้องเบิ่งแหน่ มุมหนึ่งพุ่นน่ะ พุ่นน่ะ ทั้งพุ่นน่ะ ลามไปทั้งพุ่นนี่ พุ่นน่ะค่ะ อ่ะ เก็บเลย อุ๊ย อัน ย่างมาบ่คิดว่ามันสิออกแถวนี้เนาะ มันมักออกแห้งๆ เพราะว่าหม่องต่ำๆ มันบ่ให้ออก บ่เห็น ดึงเอาโลด มันนั่นแล้วล่ะ กล้องก็มัว เห็ดปวกจิก มันมักเกิดเทิงเขาสูง สองดอกทั้งคุณ โอ้ หมู่หนึ่งเลยเนี่ย พี่เห็นตรงไหน ฝั่งไหน เดี๋ยวค่อยไป ไป ไป เห็นแวบๆ เนี่ย แวบๆ หมู่หนึ่งพี่น้อง เอา โอ้ ได้หมู่หนึ่ง แล้วยังอีกอยู่เด้อค่ะ หมู่กระจาย เดี๋ยวคลิปนี้สาวหม่องก็ฝากพี่น้องไว้ส่ำนี้ก่อนเด้อค่ะ เดี๋ยวเฮาไปต่อกันอีกคลิปหนึ่งเนาะค่ะ พี่น้อง ไปลุ้นกันต่อค่ะ